오케이. 나 장난감 살래. 장난감 보이네. 스위트 레스토랑트가 되게 많다. 섞어 만드는 거야. 아, 그런 섞어. 뭐 이런 데 약간 깜짝 놀랐네. 그치? 아빠 나 이거 그림 좀 빼면 이거 그림이 있으니까 너무 힘들어. 우리가 아주 사장님을 기분 좋게 했어. 흥정도 없이 맞아. 그냥 바로 탔거든. 오토바이보다 이게 더 빨라. 똑똑. 아빠 근데 시장인데 여기도 여기는 길거리 시장이네. 여기는 길거리 시장이에요. 저쪽은 시장이었죠. 우와, 이거 뭐야? 우와, 여기 뭐가? 여기는 뭘까요? 여러분 한번 뭔지 한번 댓글로 한번 알려주세요. 저 시온이에요. 제가 말하고 있었어요. 여기를 모르는 소스. 여기도 또 밥 먹는 곳이네요. 아 근데 매운 데네요. 지금 우리 숙소 가고 있어요. 쭉 타고요. 지금 이것도 방금 어떤 사람이 저 그려줬어요. 아빠도 그려주면 좋겠는데 그쵸? 원래 이렇게 생기는 거 아니에요. 저 누가 진짜 같냐요? 한번 댓글로 눌러주세요. 뭘 자꾸 누르래? 그러면 컷 하겠습니다. 컷이 안 돼요. 컷.